पूरा लोकल। వెల్కమ్ టు పూరా లోకల్. నితిన్ గడ్కరీ ప్రియాంక గాంధీ మధ్య జరిగిన సరదా సంభాషణ ప్రస్తుతం హాట్ టాపిక్ గా మారింది. కేరళలోని హైవే ప్రాజెక్టుల గురించి చర్చించేందుకు కేంద్ర మంత్రి నితిన్ గడ్కరీతో కాంగ్రెస్ ఎంపీ ప్రియాంక గాంధీ భేటీ అయ్యారు. పార్లమెంట్లోని గడ్కరీ ఛాంబర్లో జరిగిన ఈ మీటింగ్లో సీరియస్ చర్చలతో పాటు సరదా ముచ్చట్లు, ఓ వంటకం కూడా హైలైట్ అయింది. ఈ సందర్భంగా కేరళలోని 6 హైవే ప్రాజెక్టులను చేపట్టాలని ప్రియాంక గాంధీ కోరారు. దీనికి ఆయన స్పందిస్తూ కాంగ్రెస్ ఎంపీ రాహుల్ గాంధీ కూడా రాయ్ బరేలీలో రోడ్ల పనుల గురించి తనను కలిసినట్టు గుర్తు చేశారు. ఇప్పుడు మీ పనులు చేయకపోతే మా అన్న అడిగితే చేశారు కానీ నా పనులు ఎందుకు చేయరని ఫిర్యాదు చేస్తారు కదా అని గడ్కరీ అనడంతో ప్రియాంకతో పాటు అందరూ నవ్వుల్లో మునిగిపోయారు. అయితే రాజకీయ చర్చల మధ్య తనను కలవడానికి వచ్చిన ఎంపీలందరికీ గడ్కరీ తాను యూట్యూబ్ లో చూసి చేసిన ఓ రైస్ బాల్స్ వంటకాన్ని సర్వ్ చేశారు. ప్రియాంకతో పాటు వచ్చిన కాంగ్రెస్ నేత దీపేందర్ సింగ్ కూడా ఆ వంటకాన్ని రుచి చూశారు.